ไม่รู้รวยต่อใดก็มั่งกูหาเลือดไปนี่ รวยต่อใด รวยต่อยังเบี้ยดูนะ รำคาญกว่าป้า เราว่าเกิดมาจนวันนี้กูมาเกิด นี่เราทำมาดีว่านี่รวยก็ยัง แต่ว่าไม่ได้ทำทาน ลึงไปนี่ ทำไรดีว่านี่ ทำได้เป็ด จะอยู่งานบริการนั้นดูแลนักท่องเที่ยว ไม่ต้องเที่ยวมาขุดดินเปรต ไปเรียนนวดแผนโบราณ ไปเรียนยาสมุนไพร ได้เป็นจำอยู่ ไม่กับบวช บวช ไม้เบี้ยนี่บวช บวชดี ชาวบ้านได้เลี้ยง บ้านไม่ต้องเช่า ข้าวไม่ต้องซื้อ อยู่ในวัดเต็มอยู่ก็เหมือนอยู่ที่บ้านเหมือน นี่อยู่วัดเหมือนอยู่บ้านเพื่อ ฮะ อยู่วัดก็เหมือนอยู่บ้านนะ แต่อยู่พระเราเลือกไหว้เหมือนกัน ไม่ใช่ไหว้ได้ทั้งปีแล้ว บางคนบอกว่าไหนไม่ติดแล้วก็บวช บางทีเขาเล็ก เหตุผลของการบวชมีหลายอย่าง หนึ่ง ขอทาน สอง สังขารเสื่อม สาม เลื่อมใส สี่ ใกล้ตาย กูแต่ว่าปานนั้นบวชกันเลยอะ เลือดเป็น ก็อยู่ในวัดก็เหมือนกับอยู่ตามบ้าน ไม่เชื่อลองไปแล ดูเป็นเนี่ยมึง เดี๋ยวพลือกูไม่รู้อะ ในวัดก็เหมือนที่บ้าน จำอยู่ จริง ในวัดก็มีธรรมะธรรมโมแต่แรก แต่ว่าเต็มอยู่ไม่แล้ว แต่ก็ว่าไร เมืองไทยในบอกว่าเมืองธรรม เอาลำมานั้น เมืองไทยในบอกว่าเมืองธรรม ชนชั้นผู้นำมีหน้ามีตา ผู้ดีเขาอยากจะดู นักบวชดีหนู ทำไมแก้ผ้า ผู้ดีเขาเป็นกรรมการ ดูหน้าดูหวาน จนกรรมการเป็นทุกข์ เมืองไทยในบอกว่าเมืองธรรม เมืองไทยในบอกว่าเมืองธรรม วัดวาอารามเป็นที่ดับทุกข์ โสเภณีมันมากกว่าพระ โอ้ย คาราโอเกะมันมากกว่าพระ โลกของสัตว์แสวงหาวัตถุ ฝังลูกนิมิตเอาดนตรีมาเล่นในวัด หางเครื่องเต้นสะบัด เณรต้องกุมวัตถุ ฝังลูกนิมิตเอาโคโยตี้มาเต้นในวัด แก้ผ้ากันชัดๆ พ่อหลวงกุมวัตถุ อนิจจัง วต สังขารา ว่าพลือละพ่อหลวง มนุษย์เจ้าขา อย่าทำให้พระเป็นทุกข์ เมืองไทยเขาบอกว่าเมืองธรรม เมืองไทยในบอกว่าเมืองธรรม บ้านเมืองมีธรรมทั้งแขนทั้งจุก เมืองเราเมืองพ่อเมืองแม่ ศีลธรรมไม่เสื่อมแย่ ต่างชาติเขาบุก ที่เกาะสมุยหรือว่าเกาะภูเก็ต ที่เกาะสมุยหรือว่าเกาะภูเก็ต ฝรั่งแก้ผ้ากันเม็ด ไอ้แอมต้องนอนเป็น เอาลุงเอา เอาลุงเอา ตาย แม่มตาย ตาย ตาย เจ้าหน้าที่ตำรวจอยู่ไหนครับ เจ้าหน้าที่ตำรวจอยู่ไหน ไอ้เตงตกก๊าตายแล้ว ไอ้เตงตกก๊าตายแล้วครับ เจ้าหน้าที่ตำรวจอยู่ไหนครับ เอา จัดเล่นๆ เหยียดแม่มตก จัดมันใส แกตายโหงน่ะ เดี๋ยวเต้นยกแยก ยกแยก ยกแยก สัตว์กับขวดเบียร์ กุยนอนจะกีดนะกู แหลมเบลอนะ นั่นไอ้เตงตายว่าเปลือ มึงก็พยายามฆ่าที่ร่างตายโหง ไม่ตาย กูมั่งแล้วว่าไม่ตาย กูแจ้งความ เอาดา มึงแจ้งความนี่น้องมึงอะ หนูเพื่อนมึงอะ มึงเอาเกยหา มึงเอาเกย นี่กูน้องมึงนี่ หนูเพื่อนมึงเอาเกย นี่เบอร์กูกับมึง เบอร์พี่น้อง เบอร์พ่อมึงอะ เบอร์ผัวแม่กู อ๋อ นี่มึงคิดดีกากู ต้องการนี่เอาสมบัติพ่อใช่ไหม สมบัติพ่อเปรตไหนมึงหรอ นาเนี่ย ที่นาอันเนี่ย ที่นามันก็จำนำ ตอนพ่อตายไปแกจำนำ ไม่ แกว่าได้ครับแล้ว ได้ครับแล้ว ตอนแกให้ตาย มึงอย่ามาหลอกกูตา โฉนดอยู่ไหนบอกมา เปรตครั้นเหนื่อยกันดิ คำว่าได้กลับแล้ว ไม่ใช่ได้กลับ ไม่ได้กลับไปได้เคย คือนาอันปอจำนำลุงเคลื่อนไว้ ก็พอลุงเคลื่อนแกรอนเบี้ย แกมาจำนำลุงกลับ พอจำนำลุงกลับก็ไม่เบี้ยต้นกับลุงกลับเอาด้วยเลย แกว่าได้กลับแล้ว ได้กลับแล้ว ได้ลุงกลับ อ๋อ อันนั้นเออ จับกูฆ่ามึงเถอะ เปรตครั้นเหรอมึงกันดิ นั่นไอ้เตียงตัวเดียวใช่ ยามนี่ตายกับเป้าเลย เรื่องกู อีนอนตะกี้ ไอ้เตียง ตายกูจ้าไหนเป็นเปลือ เฮ้ยแม่ มึงแล่เตียหน่อย มึงแล่เตียแหกเต่าดอยหัวกูนี่ แม่เอ้ย แม่ คือเปลือเตียงเอ้ย แม่เอ้ย อันน่ะตายตำตายหล่อมัน แม่เอ้ย ตายไหมนี่หน่อยกู หน้าตายมึง กูตายเดี๋ยววะ มึงอย่าเดี๋ยวตายเดี๋ยวก่อนนะ กาติดกูไม่รู้ที เออ ไก่หนุ่ยจัดกู ไอ้เนื้อ ไอ้เนื้อน้องมึงอะ เออ โอ้ย ไอ้ลูกสัตว์นั่นน่ะ กูฆ่าเลยเบื่อเบื่อกู ฆ่าเลือดไปดิ นี่ถ้าไม่เกรงใจว่าน้องมึงนะ แต่กูไม่ไว้ชีวิตมึงนะ เกรงใจเลย น้องกูอะ กูไม่ใจรักเท่าใด แต่มึงกล้าก็กล้า แต่จริงนะหนุ่ยนะ มึงไม่เอาเรื่องนะ เรื่องนั้นกูเอาฮะ เอา แต่ว่ามึงเสียเบี้ยกูมั้ง อย่าปล่อยให้กูฆ่าน้องมัน เอาเบี้ยกูหรอกแล้ว น้องกูล่ะ อ๋อ เห็นย้อนให้กูฆ่า มึงฆ่า มึงติดร่างเนี่ย ก็ว่าพยายามฆ่า พยายาม ก็ว่าพยายามฆ่าที่ร่างสาวนี่กับฆ่าคนตาย กูบอกกันนั่น อ๋อ ไม่ผลได้เลยพี่นัว ไม่รู้เรื่องอย่าไปปรำมันนะ แม่เอ้ย ไปได้กัน เดี๋ยวนั้นอย่าไปวันนะ ไปวันมาแล้วมึง อ๋อ ว่าเพิ่งมาไอ้เบื่อนู้นก็ดิ อ้าว มีอะไรอึกกระทึกครึกโครม มาไอ้นุกกันมั่งปะนันนะ หัวแหกกระจ้า กูว่าเลือดไปดิ อ้าว ทำไมเลือด เลือดเลย ตกสัตว์กับขวด ใครปาพี่เทก ไม่ใช่ใครปาแล้ว ไอ้เนื้อไอ้สัตว์ อ๋อ ไว้ฆ่าให้ตาย ทำไมเกรงใจหนูหน่อยเอง วันนี้เตรียมตัวไปไร่กันนะ เออ ไปไร่หนูตา ตายายบุญไปตั้งนานแล้ว แม่ไปแล้ว ไปแล้ว งั้นเราไปไร่กันดีกว่า เออ ไปเลยที่วันนี้เพื่อว่าได้ทำงานกันมั่ง การบ้านนะกูทำงาน อย่าผมไม่ใช่ได้เป็นนายอำเภอ โอ้ ปิดกันแล้ว ไม่ใช่ทำงานนะ เป็นนายอำเภอ ยิ่งต่ำยิ่งจน เหมือนกับเปรต เนี่ยเขาเรียกชีวิตเกษตรกรมันดีได้จักจริง ใจต่ำปี้ไอ้ได้ขาดทุนเป็น อันกูว่าตื้อไปลาดหัวหินไปพบกับหลานบ่าว พอดีจากกันหลายปีมันอยู่แถวลานกลาง หลานบ่าวมึง เออ มันว่าแม่เอ้ย พบนาหลวงหนุ่ยแล้วดีใจจังหู้ ไปนาหลวงไปบ้านผม ต่อจังหู้เตี้ยวว่างนี้ไม่เตะใกล้หน่อย ว่าโอ้แม่เอ้ยดีจ้าปานนั้น ชวนมึงไปใกล้ต่อ เออ กูติดรถมันไปกันไปลานกลาง มันว่าชวนไปใกล้ต่อ พอไปถึงมันโยนจอบไปแล้ว มันว่านัวหลังบ้านนัวไปล่วงไปขุดเอาตาต่อยางเป็น อ๋อ จาดเปรต ใจกบได้แล้วคนๆ เตรียมอยู่ว่าเลือดเปื่อนนะ กูไม่ใจกบแล้ว อันนั้นคือไปบ้านไอ้เครือกันเหมือน พอไปถึงไอ้เครือว่า มันบอกว่านกลงหัวจุกมันเขาแปลงจังหู้เตี้ย ว่ากุยก้อเตี้ยเครือ ก้อไอ้เครือ เออ มันว่าก็มาเอา 7,000 เลยมันไม่ใกล้ ว่ากูก้อเตี้ย ไอ้เครือว่าถ้ามึงก้อกูให้ อัน ก็กูใจถึงเหมือนกันแบบนั้นนะ ตกลงมันให้ ฮะ ก็กูทำใจมาถึงมันว่าปานนี้ไอ้เครือกุยก้อมึงมั้ง ว่าก้อมากูให้เป็นกันแล้วกูใจถึงเหมือนกัน มันก้ออะไรมึงอะ มันว่านกลงหัวจุกเด็กกูให้เด็กเดียวกูก้อลบ เอา เราตกลงอะ กูตกให้มันละ เปรตอยู่ปานนั้น นี่ชาวบ้านเขาแลกกันดีตายโอ่งแล้วมึง กลัวเมีย ไม่ใช่กลัวเมีย ปีนี้กะแล้งเต็มถ้วยตั้งปี ซวยตั้งปี เออ ซวยยังไงพี่หนุ่ย อันมึงคือแลไอ้โรคตัวเยียดกู ทุกวันพอเดินขึ้นตึงไม่ลมตางเวรไรกับปู ป้อ กูกินปูต้ม ป้อ กูกินปูต้ม ก็ไอ้โรคตัวเยียดมัน วันนั้นพอดีใกล้ขี้ยางได้อีก ป้อ ยางส่วนน้อย หลักเปือน ไปลาก จึงบอกแม่ค้า มึงจังปูจักโลแหละตี้ มันจังขึ้นโลสามตัว เท่าใด 406 โอ้ มึงฝากเบี้ยเท่าใด 50 บาท โอ้ อีไม่เอากับบัตรที่แม่ค้าก็ว่าปานนี้นะแม่ค้า ก็ดีผมอยู่กับลูกนี่ ซื้อมากๆ จะกินได้ ผมแพ้อาหารทะเล ป๊ะ แพ้อาหารทะเล จังตั้ง 50 บาท ได้ที่ตัวเต่าน้อย ก็มันหยิบขึ้นตาหัวมัดได้ขึ้นจัง 50 บาท อี กูจ่ายเบี้ยเสร็จก็เดิน แต่ผู้อันไม่ตายตี้อันเตงอัน ไอ้ลูกผู้อัน เออ มันไม่ตายตี้แลกตากู กูลิบ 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 ถ้ามันแลงได้มันต้องแลงว่า ลุงเอ้ย อย่าปาหนุ่ยไปต้ม มันหนุ่ยไม่ก้าวแดกแหลกตี้ อ๋อ กะกูหิวบ่ออกอยากลาดกับบัตรที่คน บัตรที่คน กะกูแกะเชือกที่เขามัดตีนมัดกามันกูแกะออกหมด พอแกะหมดมันเตียวอีบนู่นอีบนี่ ทำตาช่วยไม่ค่อยได้ กะกูใส่เปล่ากางเกง อ๋อ ผู้อัน เออ ใส่เปล่ากางเกง พอออกหน้าลาดทำตาไหวเหยียบโบรถเครื่อง แต่ว่านะเปียบปลิ้งเลยกู ซอยอะ โบอันว่าคนแก่เป็นลม คนแก่เป็นลม ห้ามขึ้นรถตุ๊กตุ๊ก รถตุ๊กตุ๊กปาปลูดโรงพยาบาล โรงพยาบาลไม่ตึงไม่ตันสืบสวน เสียบน้ำเกลือพรวดเข้าไป กูบอกเปินเปินดึงลวงแลยัดปอมไปใจแล้ว ไอ้ร้อยผู้ มึงเป็นลม เป็นลมปี้ไร ผู้หีบไข่นี่ อ๋อ เห็นมันบอกหมอ ผู้หีบไข่ มันแกนแรงไม่ออกเลยเต้ นั่นแหละช่วย เสียค่าน้ำเกลือ 250 มา ไม่เบี้ยอยู่แล้ว โอ เวรกลัน คนจนก็น่าสงสารนะพี่นะ น่าสงสารคนจน แล้ววันก่อนเดี๋ยวเห็นว่าเมียควัดหัวมึงกับลูกแตงปันปรือแล้ว เห็นชาวบ้านเขาแลง ไอ้โม่ปากเปียกกันจะเบื่อจริงกับเรื่องเพื่อนกว่าป้า มันโดปรือ มาโดไหม ซอยแต่เมียควัดหัวกับลูกแตง เสียชื่อสุภาพบุรุษหนุ่ยเม็ด อันแต่เมียกูกูจัดการก็ถ้าเลือด นี่ก็บอกกับมึงเมียควัดหัวกับลูกแตงยืนยิ้มตุยบนนั้น คือมันปันนี้ ลาวมาแลที กูอันพอดีไปหาด ไปรูดยอดตรมก้ามไว้มาแกงตรมกับเบ็ดเม็ด กับพอดีปอบโบโดราโรงครูกับมันชวนไปเล่นโดรา ใช่แล้ว 3 เดือนเหลือว่างอีรอบ เมียกว่าแกงตรมอยู่ เออ พอรอบมาถึงกูต้องการจะเอาใจเมียแล้ว ใหญ่เมียรอบ ก็แวะลาดก่อน ว่าซื้อของควักเมียกลับไปแลหลายสิ่งนะ ส้มโอหลังตราดลงกอง หอเรียน ก็ในที่สุดตัดสินเอาแตงจีน แตงโม แตงจีน อ๋อ เออ เหมือนนะ กูถือว่าโลกหลายคนได้ป้าคนจุงคนจุงปานนั้น พอหิ้วแตงจีนลบบ้านกับเมีย พบเมียกลางทางบนโน้น กูทำทีเมียว่าเนี่ยน้องปีเตอร์แตงโมมาควักน้อง ไอ้นะ ถึงเมียว่าเปลือ เมียวิบกูอยู่แล้ว มันช่วยลูกแตงมันขวาดหัวกู ปั๊ม ก็พอหยัดปอมลูกแตงปานตังโน้น เห็นมึงยืนยิ้มอยู่ ไม่ยิ้มปรือ ความจริงกูเจอเรียนหนู เอา แต่กูเจอเรียนหยัดปอมพอได้เกี้ยกัน อันเด็กกูยิ้มเพราะกูเจอลูกแตงและแตง วันลาว ไอ้โบนินทากูมันไม่รู้เหตุผล เข้าใจไหม มันไม่รู้เหตุผล นิทานมากเหลือเกิน ผมไปก่อนแล้ว แล้วเวลาคนยัน ไอ้คนยันไปก่อนแล้ว มาเร็วลาพี่หนู เอาโต ไปไรวันนี้ ไปไร เออ ไปไร ไปไหมโต อย่ามาตามกูโต กูไม่อยากแรงกับคนโบ ไม่อยากแรงคนโบ เดี๋ยวดู กูเครียดขึ้นมาแล้ว แล้วพอแรงต้องกำโบ ตามกำโบ เดือดเป็น กูเครียดไม่ใช่ใจ เออ กันอย่าแรงอ่ะเตี้ย ไปไม่ไรวันนี้ ตอนนี้กูธุระ ธุระเปรตไรไม่รู้ ไม่ต้องบอกว่าธุระอะไร สู้ไปซะ เดี๋ยวก่อนพบกันตะวันเย็น อย่าไปปึงนะ พี่กินนั้น เออ ไป ตามแต่เรากลับไป